మేడం, వైరల్ ఇన్ఫెక్షన్స్ పిల్లల్లోని ఎంతకాలం ఉంటుంది మేడం? వైరల్ ఇన్ఫెక్షన్స్ ఇప్పుడు మనకి ఎలా ఉంటుందో పిల్లల్లో అలాగే ఉంటుందండి. కాకపోతే పిల్లలు ఎక్కువగా ఎక్స్ప్రెస్ చేయలేరు. యూజువల్గా 1 వీక్ టు 10 డేస్, సమ్టైమ్స్ 2 వీక్స్ కూడా ఉండొచ్చు. అంటే బేబీ ఆర్ చైల్డ్ ఇమ్యూనిటీని బట్టి. సో యూజువలీ అప్ టు 2 వీక్స్ అనుకోండి. సపోజ్ ఫీవర్ ఉంది, యూజువలీ 2-3 డేస్లో తగ్గిపోద్ది వైరల్ ఫీవర్. ఇంకా దాని మీద కూడా తగ్గకపోతే యూ హ్యావ్ టు సీక్ ఫర్దర్ కేర్. ఓకే. బాడీ వీక్నెస్ కానీ పెయిన్స్ కానీ అవి చైల్డ్ న్యూట్రిషన్ పట్టి ఉంటాయి. బికాస్ పిల్లలు యూజువలీ సపోజ్ థ్రోట్ ఇన్ఫెక్షన్ వచ్చింది, వాళ్ళు ఇండైరెక్ట్గా తినరు కదా. సో యూ హ్యావ్ టు మేక్ షూర్ వాళ్ళు బాగా హైడ్రేట్ అవుతున్నారు, న్యూట్రిషియస్ ఫుడ్ తింటున్నారు, ఓకే, సో రెస్ట్ తీసుకుంటున్నారు, ఇవన్నీ మ్యాటర్ అవుతాయి. రికవరీ అంటే ఇవన్నీ పాయింట్స్ ఆర్ వెరీ ఇంపార్టెంట్. మేడం, పిల్లల్లోని వైరల్ ఇన్ఫెక్షన్ అనేది ఎంతకాలం ఉంటుంది? వైరల్ ఇన్ఫెక్షన్ పిల్లల్లో అప్ టు 2 వీక్స్, సమ్టైమ్స్ మోర్ దెన్ దట్ ఉండొచ్చండి. యూజువల్గా ఫీవర్ అయితే 2-3 డేస్లో ఇంప్రూవ్ అయిపోతాయి. బట్ మామూలుగా వాళ్ళ అపెటైట్ రీచ్ అవ్వడం ప్లస్ డైలీ యాక్టివిటీస్ చేయడం అలాంటి కొంచెం టైం పట్టొచ్చు. ఇట్ డిపెండ్స్ ఆన్ ద ట్రీట్మెంట్ యాక్చువల్లీ. సో అండ్ ఆల్సో లైక్ ఎంత రెస్ట్ తీసుకున్నారు, వాళ్ళ న్యూట్రిషన్ ఎంత తీసుకున్నారు, ప్రీవియస్గా వాళ్ళు హెల్దీ అయినా, వాళ్ళ ఇమ్యూనిటీ ఎలా ఉంది, అవన్నీను. యూజువల్గా 2 వీక్స్ అయితే పట్టుద్దండి అందులో. ఓకే. సహజంగా పేరెంట్స్ ఏం చేస్తారంటే పిల్లలకి ఫీవర్ రాగానే ఇదివరకే వాళ్ళు హాస్పిటల్కి వెళ్ళినప్పుడు డాక్టర్ ఇచ్చిన ఆ మెడిసిన్ ఏదైతే ఉంటుందో అది స్టార్ట్ చేస్తారు. సో మరి ఎప్పుడు అప్రోచ్ అవ్వాలి అంటే 1 డేకా 2 డేకా, ఎప్పుడు పిల్లల్లో ఏ చేంజ్ని బట్టి వాళ్ళు ఇమ్మీడియట్గా డాక్టర్ని అప్రోచ్ అవ్వాలి? షూర్. సో యూజువల్గా బేబీస్ అదర్వైజ్ ఆర్ చిల్డ్రన్ అదర్వైజ్ ఉంది, ఓన్లీ ఫీవర్ ఉంది, మేము మామూలుగా యూజువల్లీ ఎడ్యుకేట్ చేస్తాం పేరెంట్స్కి, ఇలా టెంపరేచర్ ఉన్నప్పుడు ఇంత పారాసెటమాల్ ఇవ్వండి అనేది. సో అలా 1 or 2 డేస్ అదర్వైజ్ చైల్డ్ యాక్టివ్గానే ఉంది, ఫుడ్ అయి తీసుకుంటున్నారు, యూరిన్ అవుట్పుట్ బాగుంది అంటే 2 డేస్ వరకు మ్యాక్సిమం. లో గ్రేడ్ ఫీవర్ ఉంటే వెయిట్ చేయవచ్చండి. అలాగే ఒకసారి హై గ్రేడ్ ఫీవర్ ఉన్నప్పుడు బాగా సిగ్గా ఉన్నారు, డల్గా ఉన్నారు అంటే ఇమీడియట్గా వాళ్ళు డాక్టర్ దగ్గర వెళ్ళాలి. అండ్ ఇక్కడే మీకు పారాసిటమాల్ డోస్ గురించి చెప్తానండి, బికాస్ దట్ ఈస్ ద బేసిక్ మెడిసిన్ ఫీవర్ వచ్చినప్పుడు. అది ఎప్పుడైనా బేబీ యా చైల్డ్ వెయిట్ని బట్టి ఉంటుంది. చాలాసార్లు మేము పిల్లలు సీజర్స్ అంటే ఫీవర్ ఉన్నప్పుడు ఫెబ్రైల్ సీజర్స్ అంటాం, అలా చూస్తూ ఉంటాం ఎమర్జెన్సీలో. యూజువల్గా ప్రాబ్లం ఏమవుద్దంటే 1 year బ్యాక్ ఎప్పుడో ఇచ్చిన డోస్ని బట్టి వాళ్ళు ఇచ్చేస్తారు. సో అలా కాకుండా బేబీస్ కరెంట్ వెయిట్ చూసుకొని అలా ఇవ్వాలండి పారాసెటమాల్. మేడం, పిల్లల్లోని చాలా వరకు పేరెంట్స్ అవ్వచ్చు, గ్రాండ్ పేరెంట్స్ అవ్వచ్చు, ఇంటి వైద్యం అని లేక హెర్బల్ అని చెప్పి కొన్ని వైద్యాలు చేస్తూ ఉంటారు. దానివల్ల పిల్లల్లో వచ్చే నష్టాలు ఏంటో చెప్పండి మేడం. షూర్. ఇందులో మరి బేబీస్ చిల్డ్రన్ వేరేగా చెప్తానండి. బేబీస్ అంటే యూజువల్ నేను నియోనటాలజిస్ట్ కాబట్టి చిన్న బేబీస్కి అప్పుడప్పుడు ఏదన్నా సపోజ్ కోల్డ్ ఉందంటే అలా కొన్ని మెడిసిన్స్ ఇచ్చేస్తూ ఉన్నారు. దానివల్ల చాలా సిక్ బేబీస్ని కూడా అడ్మిట్ చేసాం ఇక్కడ. అప్పుడప్పుడు ఆ మందులు అనేవి బేబీస్కి స్టమక్ ఇన్ఫెక్ట్ అయిపోయి వాళ్ళు ఫీడ్ తీసుకోకపోవడం, చాలా సిక్ అవ్వడం, ఆ మందులు ఏమో లంగ్స్లో అంటే యాస్పిరేట్ అయిపోయి నిమోనియాలా రావడం, అప్పుడప్పుడు బేబీస్ ఇంటిబేట్ కూడా చేసి ఉన్నామండి. సో ఐ సిన్సియర్లీ రిక్వెస్ట్ అలాంటి హెర్బల్ మెడికేషన్స్ ఓన్లీ 2 things ఐ టెల్ పేరెంట్స్ హియర్, బికాజ్ వాళ్ళు కూడా గ్రాండ్ పేరెంట్స్ కాబట్టి మన పిల్లలకి వేసామండి ఏం అవ్వలేదు అనేది దే యూజువలీ డిఫెండ్. బట్ వాట్ ఐ సే హియర్ ఇస్ అప్పుడు ప్రోడక్ట్స్ వేరు, బేబీస్ కూడా వేరు. ఇప్పుడు బేబీస్ కూడా సెన్సిటివ్గా ఉన్నారు. సో జెన్యున్ అడ్వైస్ ఇక్కడ మనకు డెలివరీస్ అయిన బేబీస్కి అయితే మేము డిశ్చార్జ్ అప్పుడు అదే చెప్తాం. నౌ కమింగ్ టు చిల్డ్రన్, అలాగే చాలామంది పిల్లలకి కొన్ని హెర్బల్ మెడికేషన్స్ అలా ఇస్తూ ఉంటున్నారు. దానివల్ల కొంతమంది పిల్లలకి ప్రొవకేటివ్ సీజర్స్ అంటే ఆ మెడిసిన్ ట్రిగ్గర్ చేస్తుంది పిల్లలకి సీజర్స్ కానీ అలా ఫిట్స్ రావడం, కన్వల్షన్స్ కానీ, ఇంకా ఆ డిజీజ్ అలాగే ఉండిపోయి జస్ట్ ఏదో సిమ్టమ్స్ టైం బీయింగ్కి మాస్క్ అవుతున్నాయి కానీ ఆ డిజీజ్ ఇంకా ప్రోగ్రెస్ అయిపోయి చాలా సివియర్గా అవుతున్నారు. సో అలాంటి మెడికేషన్స్ స్ట్రిక్ట్గా అవాయిడ్ చేయాలండి. బేసిక్ పారాసెటమాల్, ఓఆర్ఎస్ అలాంటి మెడికేషన్స్ వరకు వాడచ్చు. ఈవెన్ యాంటీబయాటిక్స్ కూడా స్ట్రిక్ట్లీ డాక్టర్ని కన్సల్ట్ చేసే వాడాలండి, బికాజ్ దానివల్ల సైడ్ ఎఫెక్ట్స్ స్టార్టింగ్ ఫ్రమ్ మైల్డ్ ర్యాష్, సమ్టైమ్స్ రెస్పిరేటరీ ప్రాబ్లమ్స్ అంటే ఈ అంత ఎడిమా వచ్చేసి షాక్లో కూడా పిల్లలు వెళ్ళవచ్చు. సో అలాంటి మెడికేషన్స్ కంప్లీట్గా అవాయిడ్ చేసి బెటర్ అండి. సహజంగా యాంటీబయాటిక్స్ అనేసరికి 1 day or 2 day కొంచెం తగ్గింది, టెంపరేచర్ తగ్గింది అనేసరికి స్టాప్ చేసేస్తారు. సో యాంటీబయాటిక్ అనేది కోర్స్ ఎంతవరకు తీసుకోవాలి, అది కొంచెం క్లారిటీ ఇస్తారా? దిస్ ఈజ్ ఆల్సో అ వెరీ గుడ్ క్వశ్చన్ అండి.
యూజువల్గా కొంతమంది పేరెంట్స్ అవుట్ సైడ్ చూపించుకొని వస్తూ ఉంటారు, అంటే దగ్గర లోకల్ డాక్టర్కి అలా. సో వాళ్ళు మెడికేషన్ డాక్టర్స్ అయితే రాస్తారు 5 days కోర్స్, బట్ పేరెంట్స్ ఏం చేస్తారు, సీసా అయిపోయిందో తగ్గిపోయిందనో 2 daysకో 3 daysకో ఆపేస్తారు. దానివల్ల నష్టం ఏమవుతుందంటే ఆ పర్టిక్యులర్ డిజీజ్ అనేది జస్ట్ కొంచెం ఇంప్రూవ్మెంట్ అవుద్ది, కానీ యాంటీబ్యాక్టీరియల్ అంటే యాంటీబయాటిక్ ఎందుకు వాడతాం, బాడీలో ఉన్న బ్యాక్టీరియాకి ఎలిమినేట్ చేయడానికి. సో అవి ఇన్ఫెక్షన్ పూర్తిగా తగ్గదు. ప్లస్ సెకండ్ టైం ఆ యాంటీబయాటిక్ వాడాలన్నా ఆ బ్యాక్టీరియా రెసిస్టెంట్ అయిపోద్ది, అంటే ఆ పర్టిక్యులర్ యాంటీబయాటిక్. సో అలా మేము నెక్స్ట్ టైం హయ్యర్ యాంటీబయాటిక్ వాడాల్సిన అవసరం ఉంటుంది. సో ఫస్ట్ థింగ్ ఈజ్ యూ షుడ్ కన్సల్ట్ డాక్టర్ అండ్ దెన్ ఓన్లీ స్టార్ట్ యాంటీబయాటిక్. నేను యూకేలో అక్కడ పనిచేశాను, యూ మస్ట్ హ్యావ్ హర్డ్. యూఎస్లో యూకేలో అసలు యాంటీబయాటిక్స్ ఇవ్వరు తొందరగా, యూ హ్యావ్ టు గో టు డాక్టర్. ఇన్ ఇండియా లైక్ ఈ మెడిసిన్స్ అన్ని షాప్స్లో దొరుకుతాయి కాబట్టి యూజువలీ పీపుల్ వాడేస్తూ ఉంటారు, ప్లస్ వాడిన కోర్స్ పూర్తి చేయట్లేదు. సో దిస్ ఈస్ ద మెయిన్ ఇష్యూ అండి.